餞別王十一南遊，作者劉長卿。望君言歲闊，回首淚點襟。飛鳥物何處？青山空向人。長江一帆遠，落日五湖清。水見停舟上，相思秋碧頻。謝謝您的觀賞，希望您會喜歡我為您製作的影片，請支持我點擊 subscribe，然後再單擊小鈴鐺。請點擊下面觀看同一系列的影片。